각방 쓴다고 하면 사이가 안 좋은 거냐고 묻죠. 천만의 말씀입니다. 오히려 수면의 질이 올라가고 서로의 사생활이 지켜져서 사이가 더 좋아집니다. 집이 좁아도 괜찮습니다. 거실은 남편 구역, 안방은 아내 구역. 이렇게 공간만 분리해도 숨통이 트입니다. 이혼 서류에 도장 찍지 않고도 자유롭게 사는 심리적 조론의 기술. 문을 닫는 순간 나는 누군가의 아내가 아니라 온전한 나로 돌아갑니다. 구체적인 실천 방법이 궁금하시다면 아래 영상을 꼭 시청하세요. 청춘은 바로 지금 청바지였습니다.